హలో మచాస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ రుద్రాయామ్స్. ఈరోజు మనం సింపుల్ బట్ టేస్టీ వెజ్ బిర్యానీ ఎలా చేస్తారో చూసేద్దామా. ముందుగా బౌల్లో ఒక గ్లాస్ బిర్యానీ రైస్ తీసుకొని మంచిగా వాష్ చేసి నానబెట్టుకోవాలి. తర్వాత ఒక బౌల్లో ఒక కప్ ఆలు, ఒక కప్ కాలీఫ్లవర్, ఒక కప్ బీన్స్, ఒక కప్ క్యారెట్, ఒక కప్ మటర్, కొద్దిగా షాజీరా, 2-3 లవంగాలు, 2 ఇలాచీ, ఇంచు దాల్చిన చెక్క, గరం మసాలా, కొద్దిగంత ధనియాల పొడి, పసుపు, తగినంత కారం, సాల్ట్, ఫ్రైడ్ ఆనియన్స్, బిర్యానీ మసాలా, 2-3 పచ్చిమిర్చీలు, కొంచెం నిమ్మరసం, సన్నగా తరిగిన కొత్తిమీర, పుదీనా, అల్లం వెల్లుల్లి పేస్ట్ అండ్ హాఫ్ కప్ కర్డ్ వేసి మంచిగా మిక్స్ చేసి 1 అవర్ పక్కన పెట్టాలి. ఇప్పుడు బిర్యానీ హండీలో ఆయిల్ వేసి వేడి అయ్యాక మ్యారినేట్ చేసి పెట్టుకున్న వెజిటేబుల్స్ని వేసి 10 మినిట్స్ లో ఫ్లేమ్లో మంచిగా కుక్ చేసుకోవాలి. వెజిటేబుల్స్ని బాగా కుక్ చేసుకోవాలి. అప్పుడే మసాలాస్ అన్నీ పట్టుకొని బిర్యానీ ఫ్లేవర్ఫుల్గా ఉంటుంది. ఇప్పుడు కుక్ అయిన వెజిటేబుల్స్ని పక్కన పెట్టి రైస్ ప్రిపేర్ చేసుకుందాం. ముందుగా గిన్నెలో 3 గ్లాసెస్ వాటర్ తీసుకొని అవి కాస్త వేడి అయ్యాక కొద్దిగా షాజీరా, 2 ఇలాచీ, ఒక నల్ల ఇలాచీ, ఒక స్టార్ అనీస్, 3 లవంగాలు, ఒక మరటి మొగ్గ, ఇంచు దాల్చిన చెక్క, కొంచెం బండ పువ్వు, కొద్దిగా కొత్తిమీర, పుదీనా, ఒక టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ అండ్ సాల్ట్ యాడ్ చేసి వాటర్ని మంచిగా బాయిల్ చేసుకోవాలి. వాటర్ బాయిల్ అయ్యాక రైస్ వేసి 70% ఉడికించుకోవాలి. ఇప్పుడు 70% ఉడికిన రైస్ని వెజిటేబుల్స్ పైన లేయర్ లాగా వేసుకోవాలి. అలాగే ఇప్పుడు ఇంకాస్త ఉడికిన రైస్ని నెక్స్ట్ లేయర్లా వేసుకోవాలి. ఇలా రైస్ మొత్తం లేయర్ బై లేయర్ వేసుకున్నాక 2 టేబుల్ స్పూన్ సాఫ్రాన్ మిల్క్ అండ్ 1 టేబుల్ స్పూన్ బిర్యానీ మసాలాని స్ప్రింకిల్ చేసుకోవాలి. కొద్దిగా కొత్తిమీర, పుదీనా, ఫ్రైడ్ ఆనియన్స్ అండ్ గీని యాడ్ చేయాలి. ఇప్పుడు దమ్ బయటకి రాకుండా అల్యూమినియం ఫాయిల్తో కవర్ చేసి లిడ్ పెట్టుకోవాలి. 8 మినిట్ మీడియం ఫ్లేమ్లో అండ్ 7 మినిట్స్ లో ఫ్లేమ్లో దమ్ పెట్టుకోవాలి. సింపుల్ టేస్టీ వెజ్ బిర్యానీ రెడీ. నేను చెప్పిన రెసిపీతో బ్యాచిలర్స్ కూడా చాలా ఈజీగా చేసుకోవచ్చు. వెజ్ బిర్యానీ అంటే సింపుల్ ఫుడ్, కానీ టేస్ట్ మాత్రం చాలా స్పెషల్. రైస్, వెజ్జీస్, అరోమా అన్ని బ్యాలెన్స్లో ఉంటాయి. రెసిపీ నచ్చినట్టయితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్.